你而家去台北呢、這个台北呢个士林浸温泉，嗯，系咪啊？啱，系咪啊？你去到北海道都唔着泳裤落水啊？系，即系呢啲咁咧，同埋里边有牵涉一个队员啊，嗰、那个性倾向个问题，吓、即系食下斋，食食下肉就改食斋。喂，咁呢啲唔需要喺个棒球队里面有。嗯。而家大把中学嗰啲男校。嗯。你睇嗰啲由 Form 3开始到 Form 5, 呢啲咁嘅嘢都已经发生緊㗎日日。你唔信上网睇下。嗯。ICQ 啊 ,Facebook 啊 ,Blog 啊几多呢啲少男少女喺度写緊啲性迷惑、性倾向嘅问题。系、嗯。想唔想特别攞出嚟讲啦。咁或者系有人会觉得配棒球呢种运动啦，始终系好光阳男性运动呢，就里面就唔应该有同性恋个成分喺度嘅。咁所以一有呢就觉得好似即係好出位好突啊咁样。咁另一样嘢其实我都想回应，就係关于话我呢部片棒球电影棒球唔够多。咁呢个系令我真係有啲五体投地嘅一个批评嚟嘅，因为事实上香港棒球总会嘅会长，我想或者不是太多人知道，他就是大名鼎鼎的成龙先生了。是啊。他又不拍过无数那么多电影，但是我就未见过他有拍过棒球，但是他是棒总的会长来的。咁我出嚟拍一部棒球电影，可能已经多过晒香港咁多年嘅电影里面所出现过嘅棒球。结果就俾人话我拍得少。呢啲呢你由商业角度嚟睇呢我觉得是找来讲的，因为有几多人识棒球啊香港。是不是你估真我去碧咸那套、英国小品由头到尾即是讲打足球咩，你又完全讲打棒球呢就赶客的。所以我觉得份量一啲都唔少够㗎啦。何况好多有心人入嚟就唔系睇棒球就睇棒，是不棒够多够啦就得啦。五个人都五支啦，是不是揸手嗰啲，是不是先各有各睇囉，观点与角度咋嘛呢啲，是不是不过即系从呢个创作同编剧角度呢我都可以咁理解。其实讲一个话题呢就唔需要一定直接拍嗰样嘢。即系譬如你话拍一个战争片，战争片其实可以唔使话你即系血肉横飞一定系死不保嘅啫，即系雷霆救兵嗰啲咁嘅拍法噶嘛。因为你有好多方法，雷霆救兵都系头廿分钟。你其实可以侧写，有时系即系，有时即系反而咧，即系你直接地去尤其拍体育题材啊，即系其实咧系喺港产片或者电视剧里边咧都系大忌嚟嘅，因为你越去描绘嗰啲即係真实嘅训练啊，或者規例啊，或者比赛嘅实时嘅过程呢，其实係对于嗰个劇本或者到戏係冇帮助嘅。因为呢只会赶客。係会赶客嘅。即係如果你试下真係譬如一套足球片，你真係全部係好仔细地介绍球例啊，或者啲队员嘅战术呢，可能唔係入场嘅。电视剧得。动机电视剧够长就得，电视剧免费就得，晚晚半个钟嗰啲就得，一百分钟，其实我部片都已经剪到节奏非常明快噶啦，但系都几乎讲唔晒啲嘢咁滞。如果你要再由头到尾系点样练波啊，即系点样成咧，咁我谂真系部戏就超过晒香港啲戏院肯上本港片嘅嗰个限度噶啦。所以我觉得恰如其分啦，即系除咗里边有啲讲咩全女打嗰啲人，可能都唔系好明。是吧，即是这个就成日听过这个名字。是吧，即是所以即是这方面来讲呢，即是我觉得可以争议的，是吧，你不要当它是一套很专业的体育戏去看，是吧，当它是一个即情感的戏，不是说只是去用你那个体育知识去理解，用个心去感受，那就不同。因为呢看到半个钟头之后呢，你已经不记得了那个体育，是那些人的性格出来。因为我可以举一套戏，豪杰一定看过的，就是印度片，我不记得个名字，就讲打板球的，就讲一班农民呢为了要减税呢，向个土王呢，于是呢就挑战这个英国，即、就是他们打板球的传统的嘅隊伍啊，嗰班農民，咁套戲好長噶，差唔多三個幾鐘。咁但係其實咧，雖然佢嘅貫穿咧係一個即係佢打板球嘅一個比賽，但係其實你睇睇一套戲咧，個主題就講緊班農民
同嗰班即係英國紳士講緊個殖民制度，係啊，嗰、那個等級，嗰、那個即係佢哋嗰種團結。大衛對哥利亞，係嘛？即係講緊其他嘅嘢。其實本身無野之城我都有呢一種借題發揮嘅嘅諗法，咁我。其实几开心的一样嘢就是我估陶杰先生是第一位不识我但是识睇我部电影嘅。唔系，我哋啲即系我哋学嘢啫。我千祈冇。我睇每一出戏都是带住学嘢之心，因为咧拍一套戏咧系比做一个节目难好多。我做一套节目唔使本啊嘛，空气系免费噶嘛，系嘛？但系咧你哋要揸住几百万劈落去，系豪赌嚟啊嘛。咁呢套戏里面仲有好多嗰啲政治嘅暗喻，一个台湾嘅教练嚟咗香港，喺香港教一班本地嘅棒球手，而佢哋之中有啲女友又系由大陆嗰度嚟嘅，一个系留学生，一个系新移民，即系变咗中港台三地嘅情感，或者人物嘅关系喺呢个棒球场内外系汇聚咗，呢个咧系令人哋觉得好。是，其实台湾的教练这个因素呢，其实我觉得即是我觉得很到的，其实真的你可能做过一些 research。台湾棒球。其实我读大学的时候呢，其实女即是中大里面的体育老师呢，不是讲棒球，是普通田径，其实很多都是台湾的大学体育系毕业嚟香港去教，因为台湾嗰度受日本影响，系因为香港反而冇师资，因为嗰时未有体艺啊，未有即系咁嘅即系 degree 啊，咁所以好多嘅教练咧都系喺台湾深造之后翻嚟香港咧去教体育，所以上一代其实好多嘅教练或者而家嘅运动员咧都系台湾嘅人教出嚟。问题即系如果你觉得呢啲嘢呢啲系几十年来其实香港嘅现实嚟嘅，如果你又覺得你對香港呢一部分嘅現實冇興趣，咁我諗你係對生活喺香港已經係冷漠同麻木啦。因為呢個戲雖然佢裏面有啲人物你係未見過，好似呢個台灣嘅教練，但係咧我一睇睇，我覺得嗰個角色 convincing， 即係令人信服，係有啲咁嘅人。不過我即係同你係冇緣無緣識到啫，咁你無緣見過嘅嘢，咁你冇理由當佢唔存在。同埋唔發生興趣，咁你對嗰個生活或者藝術，你已經失去咗個好奇心，做人嚟做咩咧？係嘛？所以尤其有一場戲就係呢個台灣嘅教練係咪喺石澳嗰度？係石澳，佢誒去識咗一個一個喺嗰度一個茶餐廳做嘅女仔。網絡8 1 9 0 3多。